누구나 혼자이지 않은 사람은 없다. 김재진. 믿었던 사람의 등을 보거나 사랑하는 이의 무관심 속에 다친 마음 펴지지 않을 때 섭섭함 버리고 이 말을 생각해 보라. 누구나 혼자이지 않은 사람은 없다. 두 번이나 세 번, 아니 그 이상으로 몇 번쯤 그렇게 마음속으로 중얼거려 보라. 실제로 누구나 혼자이지 않은 사람은 없다. 지금 사랑에 빠져 있거나 설령 심지 굳은 누군가 함께 있다 해도 다 허상일 뿐. 완전한 반려란 없다. 겨울을 뚫고 핀 개나리의 샛노랑이 우리 눈을 끌듯 한때의 초록이 들판을 물들이듯 그렇듯 순간일 뿐. 청춘이 영원하지 않은 것처럼 그 무엇도 완전히 함께 있을 수 있는 것이란 없다. 함께 한다는 건 이해한다는 말. 그러나 누가 나를 온전히 이해할 수 있는가? 얼마쯤 쓸쓸하거나 아니면 서러운 마음이 짠 소금물처럼 내밀한 가슴 속살을 저며 눕는다 해도 수긍해야 할 일. 어차피 수긍할 수밖에 없는 일. 상투적으로 말해 삶이란 그런 것. 인생이란 그런 것. 누구나 혼자이지 않은 사람은 없다. 그러나 혼자가 주는 텅 빔. 텅 빈 것의 그 가득한 여운. 그것을 사랑하라. 숭숭 구멍 뚫린 천장을 통해 바라보는 밤하늘 같은 투명한 슬픔 같은 혼자만의 시간에 길들라. 별들은 멀고 먼 거리, 시간이라 할 수 없는 수많은 세월 넘어 저 홀로 반짝이고 있지 않은가. 반짝이는 것은 그렇듯 혼자다. 가을날 길을 묻는 나그네처럼 텅 빈 수숫대처럼 온몸에 바람소리를 챙겨놓고 떠나라.
누구도 혼자가 아니다. 김재진. 각각의 별에 살며 우리는 각각의 슬픔과 각각의 기쁨과 각각의 우주를 유영한다. 혼자 있으면서도 우리는 문득 멀리 있는 누군가를 생각한다. 혼자 있으면서도 우리는 문득 누군가의 손길 하나 느낀다. 그리워할 시간도 많이 남진 않았어요. 사랑합니다. 멀리 있는 누군가가 문자를 보내온다. 사랑한다는 말은 언제나 닫힌 창 하나를 열어놓는다. 아득한 밤하늘의 별을 찾듯 수많은 이름 중에 따뜻한 이름 하나 찾게 한다. 당신이 무엇이건 당신은 그것보다 큰 존재다. 당신이 무엇이건 당신은 그것보다 약하지 않다. 단지 그것을 깨달을 수만 있다면 그것만으로 당신과 나는 충분하다. 여전히 숨쉴 수 있는 자유와 누군가를 말없이 생각할 수 있는 자유. 가진 것 하나 없어도 나는 이런 나를 받아들인다. 힘들고 주저앉아도 나는 이런 나를 사랑하고 격려한다. 당신은 당신이 믿는 모습 그대로이다. 돈 미겔 루이스. 당신은 당신이 믿는 모습 그대로이다. 현재의 모습 그대로인 것 말고 달리 할 일은 없다. 당신에게는 스스로를 아름답다고 느끼고 그것을 즐길 권리가 있다. 당신의 몸을 존중하고 있는 그대로 받아들일 권리가 있다. 당신을 사랑해 줄 그 누구도 필요치 않다. 사랑은
내부에서 생겨나는 것. 사랑은 우리 내부에 살며 항상 그곳에 있지만 벽처럼 두꺼운 안개 때문에 우리는 그것을 느끼지 못한다. 오로지 당신의 내부에 사는 아름다움을 느낄 때 당신의 외부에 사는 아름다움을 인지할 수 있을 뿐이다. 당신은 무엇이 아름답고 무엇이 추한지에 대한 믿음을 가지고 있으며 당신 자신이 마음에 들지 않으면 당신의 믿음을 바꿀 수 있으며 그러면 당신의 삶 역시 바뀔 것이다. 간단한 이야기로 들리지만 결코 쉽지는 않다. 믿음을 지배하는 사람은 누구든 꿈을 지배한다. 꿈을 꾸는 사람이 마침내 꿈을 지배하면 꿈은 대단한 예술 작품이 될 수 있다. 늙어가는 길. 윤석구. 처음 가는 길입니다. 한 번도 가본 적이 없는 길입니다. 무엇 하나 처음 아닌 길은 없었지만 늙어가는 이 길은 몸과 마음도 같지 않고 방향 감각도 매우 서툴기만 합니다. 가면서도 이 길이 맞는지 어리둥절할 때가 많습니다. 때론 두렵고 불안한 마음에 멍하니 창밖만 바라보곤 합니다.
시리도록 외로울 때도 있고 아리도록 그리울 때도 있습니다. 어릴 적 처음 길은 호기심과 희망이 있었고 젊어서의 처음 길은 설렘으로 무서울 게 없었는데 처음 늙어가는 이 길은 너무나 어렵습니다. 언제부턴가 지팡이가 절실하고 애틋한 친구가 될 줄은 정말 몰랐습니다. 그래도 가다 보면 혹시나 가슴 뛰는 일이 없을까 하여 노욕인 줄 알면서도 두리번 두리번 찾아봅니다. 앞길이 뒷길보다 짧다는 걸 알기에 한 발 한 발 더디게 걸으면서 생각합니다. 아쉬워도 발자국 뒤에 새겨지는 뒷모습만은 노을처럼 아름답기를 소망하면서 황혼길을 천천히 걸어갑니다. 꽃보다 곱다는 단풍처럼 해돋이 못지않은 저녁 노을처럼 아름답게 걸어가고 싶습니다. 당신이었으면 좋겠습니다. 이정하. 창가 사이로 촉촉한 얼굴을 내비치는 햇살같이 흘러내린 머리를 쓸어 올려주며 이마에 입맞춤하는 이른 아침 같은 사람이 당신이었으면 좋겠습니다. 부드러운 모카 향기 가득한 커피잔에 살포시 녹아가는 설탕같이 부드러운 미소로 하루 시작을 풍요롭게 해주는 사람이 당신이었으면 좋겠습니다.
분분히 흩어지는 벚꽃들 사이로 내 귓가를 간지럽히며 스쳐가는 봄바람같이 마음 가득 설레이는 자취로 나를 안아주는 사람이 당신이었으면 좋겠습니다. 메마른 포도밭에 떨어지는 봄비 같은 간절함으로 내 기도 속에 떨궈지는 눈물 속에 숨겨진 사랑이 다른 사람이 아닌 당신이었으면 좋겠습니다. 그리고 내 삶 속에서 영원히 사랑으로 남을 어제와 오늘. 아니, 내가 알 수 없는 내일까지도 함께 할 수 있는 사람이 당신이었으면 좋겠습니다. 둘이서 하나가 된다는 것은 박만엽. 함께 태어난 쌍둥이라도 서로 자란 환경이 다르면 행동과 생각이 같을 수가 없듯이 남녀로 태어나 서로 성인이 될 때까지 다른 집안에서 자란 사람들이 함께 한다는 것은 쉬운 일이 아닙니다. 서로 존중하며 서로 이해하며 서로 허물을 탓하기보다는 서로 칭찬을 하면서 살아가야 합니다. 비가 오는 날은 서로에게 우산이 되어주고 불볕더위가 쏟아지는 날은 서로에게 양산이 되어주어야 합니다. 결혼한다는 것은 가족이라는 울타리 안에서 믿음과 참된 사랑으로 둘이서 하나가 되어 또 다른 둘을 만들어가는 것입니다.
달이 떴다고 전화를 주시다니요. 김용태. 달이 떴다고 전화를 주시다니요. 이 밤 너무 신나고 근사해요. 내 마음에도 생전 처음 보는 환한 달이 떠오르고 산 아래 작은 마을이 그려집니다. 간절한 이 그리움들을 사무쳐 오는 이 연정들을 달빛에 실어 당신께 보냅니다. 세상에 강변의 달빛이 곱다고 전화를 다 주시다니요. 흐르는 물 어디쯤 눈부시게 부서지는 소리 문득 들려옵니다. 담쟁이 도정환. 저것은 벽. 어쩔 수 없는 벽이라고 우리가 느낄 때. 그때 담쟁이는 말없이 그 벽을 오른다. 물 한 방울 얻고 씨앗 한 촐 살아남을 수 없는 저것은 절망의 벽이라고 말할 때 담쟁이는 서두르지 않고 앞으로 나아간다. 한 뼘이라도 꼭 여럿이 함께 손을 잡고 올라간다. 푸르게 절망을 다
덮을 때까지 바로 그 절망을 잡고 놓지 않는다. 저것은 넘을 수 없는 벽이라고 고개를 떨구고 있을 때, 담쟁이 잎 하나는 담쟁이 잎 수천 개를 이끌고 결국 그 벽을 넘는다. 님의 침묵, 한용운. 님은 갔습니다. 아, 사랑하는 나의 님은 갔습니다. 푸른 산빛을 깨치고 단풍나무 숲을 향하여 난 작은 길을 걸어서 차마 떨치고 갔습니다. 날카로운 첫 키스의 추억은 나의 운명의 지침을 돌려놓고 뒷걸음쳐서 사라졌습니다. 나는 향기로운 님의 말소리에 귀먹고 꽃다운 님의 얼굴에 눈 멀었습니다. 사랑도 사람의 일이라 만날 때 미리 떠날 것을 염려하고 경계하지 아니한 것은 아니지만 이별은 뜻밖의 일이 되고 놀란 가슴은 새로운 슬픔에 터집니다. 그러나 이별을 쓸데없는 눈물의 원천을 만들고 마는 것은 스스로 사랑을 깨치는 것인 줄 아는 까닭에 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 정수바기에 들어 부었습니다. 우리는 만날 때 떠날 것을 염려하는 것과 같이 떠날 때 다시 만날 것을 믿습니다.
님은 갔지만은 나는 님을 보내지 아니하였습니다. 제 곡조를 못 이기는 사랑의 노래는 님의 침묵을 휩싸고 돕니다. 내가 그리우면 나는 울었다. 고정희. 길을 가다가 불현듯 가슴에 잉잉하게 차오르는 사람. 내가 그리우면 나는 울었다. 목을 길게 뽑고 두 눈을 깊게 뜨고 저 가슴 밑바닥에 고여있는 저음으로 첼로를 켜며 비장한 밤의 첼로를 켜며 두 팔 가득 넘치는 외로움 너머로 내가 그리우면 나는 울었다. 너를 향한 그리움이 불이 되는 날 나는 다시 바람으로 떠올라 그 불 다 사그러질 때까지 스스로 잠드는 법을 배우고 스스로 일어서는 법을 배우고 스스로 떠오르는 법을 익혔다. 내가 태양으로 떠오르는 아침이면 나는 원목으로 언덕 위에 쓰러져 따스한 햇빛을 덮고 누웠고 달력 속에서 뚝뚝 꽃잎 떨어지는 날이면 바람은 너의 숨결을 몰고 와 측백의 어린 가지를 키웠다. 그만큼 어디선가 희망이 자라오르고 무심히 저무는 시간 속에서 누군가 내 이름을 호명하는 밤 나는 너에게 가까이 가기 위하여 빗장 밖으로 사다리를 내렸다. 수 없는 나날이 셔터 속으로 사라졌다. 내가 꿈의 현상수에 당도했을 때 오, 그러나 너는 그 어느 곳에서도 부재 중이었다. 달빛 아래서나 가로수 밑에서 불쑥불쑥 다가왔다가 이내 바람으로 흩어지는 너. 내가 그리우면 나는 울었다.